วันนี้จะมาออกก๋ำลังก๋ายในสระบ้านนะเจ้า เปื้อต่อคลิปอาทิตย์แล้วนะเจ้า แต่วันนี้นะเจ้า ถ้าน้องๆ นะเจ้า อยากฮู้ว่าออกก๋ำลังก๋ายจาใดนะเจ้า อย่าลืมนะเจ้า อย่าลืมกดไลก์ กดติดต๋ามนะเจ้า แล้วกดแชร์นะเจ้า อ้าว ต๋ามมาเลยเจ้า แต่วันนี้นะเจ้า บ่ได้มาคนเดียวนะเจ้า ปาหลานมาเล่นตวยนะเจ้า มาเลย อ้าว นี่ นี่เจ้า นี่ มีป๋าตวยเจ้า นี่ มีป๋าเยอะแยะเลย อ้าว นี่ ได้ป๋าแล้วเจ้า อ้าว มาเลย เดี๋ยวสิครับ ต่อจากที่ที่แล้วนะครับ มาจากออกกำลังกายเยอะนะครับ เจ้า อ้าว ท่าที่นึ่งนะเจ้า ลุกนั่ง ท่าที่นึ่งลุกนั่งจะช่วยในการบริหารหัวเข่านะครับ ท่าที่นึ่งลุกนั่งนะเจ้า เปื้อบริหารหัวเข่านะเจ้า อ้าว เตรียมเลยเจ้า เตรียมเลยเจ้า วางไว้ตรงอกนะเจ้า นี่ นี่ แบบนี้ วางไว้ตรงอกนะเจ้า นับ นึ่ง ลงก่อน อ๋อ นับ เตรียมท่าแล้วก็ลงก่อนนะเจ้า อ้าว ลง อ๋อ อ้าว นึ่ง สอง สาม สี่ ห้า I pray for homies out there. Please God, give them strength. Please God. สาม สี่ ห้า เออ ต่อไป เจ้า มา ต่อไปอีกเหรอ โยก โยก ฮะ ดึงคอ อ๋อ ดึงคอ นี่เจ้า มือประสานกั๋นนะเจ้า นี่เจ้า ท้ายทอย ท้ายทอยนะเจ้า เอามือกุมท้ายทอยนะเจ้า อ้าว ตั้งขาขึ้น จ้วย จ้วยบริหารคอ จ้วยบริหารคอนะเจ้า กางแขนขึ้นตรงๆ นะเจ้า อ้าว แล้วมวย I pray for homies out there. Please God, give them strength. Please God. I pray. Please God. ออกก๋ำลังก๋ายเปื้อบริหารคอนะเจ้า นี่เวลาเฮานอนเมิน แล้วเฮานั่งเมินๆ นะเจ้า เปื้อบริหารคอเฮาเมื่อยนะเจ้า เวลาเฮาทำนี่มันจะผ่อนคลายนะเจ้า อ้าว ท่าตี้สาม ท่าตี้สาม บริหารนะเจ้า บริหารไหล่นะเจ้าเนาะ เวลาเฮาเมื่อย เฮากางแขนออกมานะเจ้า เอากางแขน หมุนไปข้างหน้าก่อนนะครับ หมุนไปข้างหน้านะ หมุนตามหลัง ฮะ เออ เอาไป ไป อ้าว นึ่ง นึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด สอง สาม สี่ ห้า เก้า 20 โอเค โอ้ สุดยอดนะเจ้า เปื้อบริหารแขนหรือกล้ามแขนของเจ้า กล้ามแขนเฮา เวลาเฮาปวดเฮาเมื่อย เฮาก็สามารถมาออกก๋ำลังก๋ายตี้สระ โอ้ มันจ้วยได้ดีขนาดนะเจ้า ไปครับ เอาแต่เนี่ย ลงจากคลิปตี้แล้วเลยนะครับ เอามาบริหารหมดเลยนะครับ เดี๋ยวไปโฟกัสนะครับ แล้วก็เหมือนคลิปตี้แล้วครับ แล้ว เหมือนคลิปตี้แล้วนะครับ แล้วไปเดินครับปุ๊บ อ้าว เดินขึ้นมา เอาบริหารพร้อมเดียวกั๋นเลยนะเจ้า เหมือนคลิปตี้แล้วเลยนะเจ้า มาเบิ่งของหมดแล้วครับ ทั้งคลิปตี้แล้ว ทั้งคลิปนี้ครับ อ้าว คลิปตี้แล้วนะเจ้า ตี้แล้วเฮาอะไร ยกขาก่อนเนาะ เอา ยกขาครับ ยกขา ยกขา เออ เนาะ ตี้แล้ว เดี๋ยวเฮาบริหาร ตี้เฮาบริหารตังบนแล้ว ทีนี้เฮาบริหารตังขานะเจ้า ตังหัวเข่าตวยนะเจ้า เนาะ บริหารตังหัวเข่านะเจ้า นะ ยืนนะเจ้า ยืนตรงเลย ยกขาขึ้นนะเจ้า หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด นะ เก้า 10 11 นะเจ้า เฮาบริหารยก ยืนแล้วยกขาขึ้นนะเจ้า มันจะจ้วยทำหื้อบำรุงเข่าเฮานะเจ้า เนาะ ทำหื้อเข่าเฮาบ่มีก๋านบ่เจ็บนะเจ้า 9 10 11 12 13 14 15 16 7 8 9 20 นะเจ้า เปื้อบริหารเข่าเฮานะเจ้า บางครั้งเฮาเดินเฮาหยัง บางครั้งเฮาบ่ได้ออกก๋ำลังก๋าย มันจะขัดนะเจ้า มันจะเจ็บหัวเข่านะเจ้า นี่จะจ้วยหื้อเข่าเฮาดีขึ้นนะเจ้า ก๋านย่าง ก๋านเตียว หรือก๋านวิ่งนะเจ้า และก๋านว่ายน้ำ ก๋านว่ายน้ำนะเจ้า ใจ๊ขาสะบัดเลยนะ เพราะเฮาใจ๊เข่าและขาสะบัดตวย บ่ทำหื้อขา หรือเข่าเฮาขัดนะเจ้า หรืออักเสบ เนาะ แล้วก็เนาะ นั่น แล้วก็แอมเนาะ เดิน เดิน เดินนะเจ้าเนาะ เดินกลับไปกลับมานะเจ้า เปื้อทำหื้อจ้วยในเข่าตวย แล้วก็หน้าขานะเจ้า แล้วก็หน้าต๊องนะเจ้าเนาะ แล้วก็ข้อนะเจ้า เวลาเฮาเดินในน้ำเนี่ย พอดีน้ำมันจะโต้เฮานะเจ้า เฮาจะได้ออกก๋ำลังก๋ายนะเจ้า เฮาเดิน เดินในน้ำเนี่ย น้ำมันจะโต้เฮา หรือว่าน้ำมันจะมีดัน ดันละแฮงเฮา เฮาจะมีแฮงเดินนะเจ้า อ้าว เริ่มเลย มาเลย นี่ มาเลย หลานจะดำน้ำเก่งนะเจ้า นี่ เอายกแข้งนะเจ้า ยกแข้ง เดิน หนึ่ง เอา ดีเหมาะนะเจ้า เดิน มันจะนี่โดยนะเจ้า สอง สอง เดินไปละสองฟุต อ้าว หลานว่ายตวยนะเจ้า อ้าว อ้าว สาม อ้าว เลย เจ้า นี่นะเจ้า มันจะโต้ทำหื้อเฮาได้บริหารนะเจ้า หัวเข่า ข้อ แข้งนะเจ้า แล้วก็หน้าต๊องนะเจ้า นี่เอาเดิน สาม เลย นี่แขน นี่เลยเจ้า นี่ นี่ มีคน ฮะ มีคนดูแลสระมาแล้วเจ้า ต้องดำแล้วเจ้า ดำ เดิน เดินขึ้นมา จะมาเข้าห้องน้ำนะเจ้า ตกสระเลยนะเจ้า เฮ้ยนะเจ้า อ้าว จะใก้ละ เดินหน้าหนา ไปหา ไปไหว้ ไปไหว้ อย่าเดิน อ่ะ มาลูก มาเจ้า เฮ้ย เวลาเฮานอนเฮาจะสบายนะเจ้า นอนสบาย บ่เจ็บแข้งเจ็บขานะเจ้า ออกกำลังกาย ให้สะอาดนะเจ้า เอาเลย เอาเลยครับ ประมาณเนี้ย ได้ ตอนที่พักอยู่บ้านได้หมด เอาเลย อยู่บ้าน นี่ช่วงโควิดเนาะ เฮาออกไปไหน เข้าบ้านได้นะเจ้า ออกกำลังกาย ไปเตะบอลออกกำลังกาย เด้อ นี่ นี่ อ่ะ นี้นะเจ้า ถ้าน้องๆ ทุกคนนะเจ้า ถ้าชอบคลิปนี้นะเจ้า เฮาสามารถออกกำลังกายในสระนะเจ้า เปื้อผ่อนคลายนะเจ้า วันนี้นะเจ้า ถ้าน้องๆ หรือว่าน้าๆ อาๆ ทุกคนนะเจ้า ถ้าชอบคลิปนี้นะเจ้า อย่าลืมนะเจ้า กดไลก์ กดแชร์นะเจ้า กดติดตามนะเจ้า เปื้อเป๋นก๋ำลังใจ๋หื้อเจ้าทำคลิปต่อๆ ไปนะเจ้า วันนี้ขอฝากไว้ตี้ก่อนนะเจ้า สวัสดีเจ้า